เออ สาธุ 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 วันนี้ตื่นขึ้นมาจนถึงเที่ยง ได้ทำการทำงานเป็นที่เรียบร้อย กับทางวัดก็มาบอกกล่าวเรื่องเปิดโชคเปิดลาภเนาะ อาจจะเป็นโชคลาภ มาวันนี้ก็ได้ มาก็ได้เดินอยู่กับเกาะกลางน้ำ เกาะกลางน้ำเนาะ ที่อยู่กับที่พักสงฆ์วังนาคา ก็มีปู่ย่าเนาะ อยู่กลางน้ำ ก็จะได้มาบอกกล่าวนิมิตฝันกับเรื่องโชคเรื่องลาภเนาะ นอนหลับลงไปก็มีนิมิตขึ้นมาว่าเกี่ยวกับผู้ที่ได้จากไปของเฮา ก็คือมารดา คือแม่เนาะ เพิ่นได้จากเฮาไป ก็เลยมีนิมิตฝันเกี่ยวกับถึงเพิ่น ว่าเพิ่นมาหาเนาะ นอนอยู่นี่ละ นอนอยู่กลางน้ำนี่ละ กลางคืนเนาะ กลางคืนมาก็เลยมานอนกรรมฐานเนาะ มานอนปฏิบัติ นอนสวดสิ่งที่ดีเนาะ อันนี้คือที่หม่องนอน นี่นอนอยู่ตรงนี้เนาะ นอนอยู่กลางน้ำนี่ละ มีแต่พวกสมุนมานอนเป็นหมู่ อันนี้คือนอนนี่ หน้าแล้งนี่บ่ต้องใส่กดใส่มุ้งเนาะ อากาศปลอดโปร่ง ถ้าร้อนก็เปิดพัดลมแหน่ ค่ะ เดี๋ยวนี้อากาศเย็นก็บ่ได้เปิดเนาะ นอนอยู่กลางน้ำกลางวังเนาะ นี่คือกลางวังเนาะ อยู่กับปู่กับย่า เทวดากลางน้ำ สิ่งศักดิ์สิทธิ์อยู่ในบ่อน้ำแห่งนี้แหละเนาะ ให้ทุกคนได้ติดตามเด้อ ช่องต้นเงินต้นทองเนาะ จากหลวงปู่ 108 เนาะ ขึ้นมาสิได้บอกเกี่ยวกับติดตามเรื่องโชคเรื่องลาภ วันที่ 1 มีนานี่เนาะ นิมิตฝันเนาะ ก็ได้เฮ็ดเป็น เขียนเป็นตัวเลขมาให้เบิ่งโลดเนาะ ฝันก็ได้ ฝันที่เกี่ยวกับปู่ของมารดาของแม่ผู้ที่จากไป ฝันว่าเพิ่นกลับมาหาเนาะ ก็เลยได้บอกกล่าวไปเกี่ยวกับตัวโชคตัวลาภตัวที่สิเกิดขึ้น เดี๋ยวต่อไปเพิ่นก็มาบอกเนาะ ฝันว่าเพิ่นมาบอกมาหาว่าเพิ่นได้เกิด พ.ศ. เท่านี้เนาะ เพิ่นว่า เพิ่นก็เว้าไปเนาะ แม่เด้อ แม่ได้เกิด พ.ศ. เฮ็ดให้เบิ่ง เกิด พ.ศ. เพิ่นก็เล่ามา กับเกี่ยวกับ พ.ศ. เพิ่น แล้วก็เพิ่นอยู่ได้ปานนี้ ปานนี้ เฮาก็ฟังแล้ว เฮาก็เอามาเขียนลงกระดาษไว้ให้เบิ่งเนาะ เอฟซี ให้ทุกๆคนเนาะ เพื่อเป็นโชคเป็นลาภ ก็ได้นิมิตฝันมา ก็เป็นสิ่งที่แปลกประหลาดในช่วงนี้ ปีนี้เนาะ ตกมาในปีนี้ก็ฝันแม่นดีเนาะ ในการฝัน ฝันไปเที่ยวเมืองฮานอย กับเขาก็ฝันแม่นอยู่ เมื่อคืนวานนี่ก็ฝันเกี่ยวกับไปเที่ยวเมืองลาวเนาะ ฝันว่าไปเที่ยวเมืองลาว โอ้ย เที่ยงใดสิไปเที่ยวเมืองลาวได้เนาะ ซั่น ความฝัน มีเงินในกระเป๋าอยู่ 15 บาท ว่าซั่น ไปเที่ยวเมืองลาวน่ะ กลับมาเป็นอยู่ เมื่อวานนี่ เมื่อคืนนี่ เมื่อคืนนี่ล่ะ เออ เมื่อคืน ช่วงเมื่อคืนวาน เมื่อคืนก็เป็นอยู่เนาะ มันก็บอกว่าจั่งซี้ นิมิตฝันนั่นคือนิมิตฝันก็บ่ได้ลงไป คือลงไปอยู่ในตัวนี้ล่ะ ในยูทูบนี่ล่ะ ลงไปแล้วมันขาดหาย มีปู่เวสสุวรรณกำลังไปหาปู่ย่าว่าสิเว้าต่อไป เกี่ยวกับโชคลาภ เกี่ยวกับไปเที่ยวลาว ไปเที่ยวเมืองนอกนี่ล่ะ หาค่ากับข้าว หาค่าอาหาร พอดีโทรศัพท์ก็เลยตัดเนาะ เน็ตตัด ก็พอดีได้ไปได้ประมาณ 3 นาทีก็เลยตัด มื้อนี้ก็จะได้มาเกี่ยวกับรัฐบาลไทยเนาะ นี่เขียนใส่กระดาษไว้ ติดตาม กดแคป กดหน้าจอไว้เด้อ ผู้ที่ได้ติดตามของหลวงต้นเงินต้นทองมื้อนี้ จะได้ชมในนามมาปู่ 108 เนาะ โทรศัพท์ เบอร์โทรศัพท์ก็อยู่นี่ล่ะ แคปไว้ ถ้าต้องการติดต่อหา เบอร์โทรศัพท์ครับ เป็นแนวทางเนาะ เป็นแนวทาง เบิ่งให้พิจารณาในการรับชม แคปหน้าจอไว้เด้อ ไว้ถ้าเบิ่ง เมื่อมีนิมิตกว่าสิถึงมื้อก็จะได้ไป ได้ลงไว้ที่ว่าสิไปหาปู่บึงส่วนเนาะ มื้อนี้ ตอนจักหน่อยนี่ล่ะ เพราะว่าเพิ่นให้ไปเที่ยวลาวมื้อนั้นก็ตรงเป๊ะเนาะ ไปขอนำเพิ่น อยู่นำปู่บึงส่วนมา กับมื้อที่สองมาก็เดี๋ยวก่อน วันมื้อวานนี่ วันมื้อวานวันศุกร์ก็มาฝันอีก เอา สาธุเนาะ ทุกๆคน เจริญ เจริญ โชคลาภ โชคหมานเด้อ เจริญ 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 ทุกๆคน